บันสวนสบายดีพี่น้องป้องปาย มื้อนี้มาพบมาพ้อกับบ่าวบุญต้องคือเก่าเนาะ มื้อนี้พามากินเหลากุ้งสด หรือว่าตำกุ้งสดพี่น้อง คิดอยากมาหลายมื้อละ มา ขออนุญาตทอกใส่กันเลยเด้อพี่ ขวาดโขกใส่กันเลย ตำกุ้งสด ใส่เม็ดกระถินหน่อยนึง นี่ กุ้งสด บางคนก็ฮ้องว่าตำ หรือว่าฮ้องว่าเหลาก็ได้ เพราะว่าเห็นเขากินแล้วเป็นตาแซ่บอะนะ เค็ดแข้วเห็นแล้วกะ ผักกาดมื้อนี้ก็มีกระถิน หมากถั่ว แล้วก็หอมเป มา ลงมือกินกันเลยทุกคน มา มาเด้อ มากินนำบ่าวบุญต้องเด้อพี่น้อง คำแรก สองตัวเลยเนาะ คำแรกเนี่ย กินแบบสะใจ ขอน้ำก่อน เนี่ย ได้บ่น้อ ได้บ่น้อ คำแรกพี่น้อง ครับ พูดก่อน มื้อนี้บ่าวบุญต้องบ่มีข้าวปุ้นเด้อพี่น้อง มีเส้นหมี่ค้างในตู้เย็นก็เลยเอามาลวกกินกับ ปะไว้โดนก็เสียดาย พี่น้องก็เห็นอยู่บ่เนาะ เหลากุ้งสดจั่งใด๋ว่า คือบ่เห็นกุ้ง คือเห็นแต่หมากเผ็ด โชว์ก่อน กุ้งอะ ตัวใหญ่ๆ เด้งๆ เห็นเขาเจ้ากิน เขาเจ้าพันกันแบบนี้ บ่ต้องก็เลยเฮ็ดคือเขา แล้วก็น้ำหวด เว้ย น้ำก็ไปอยู่ไสเบิด ครับ ครับ กระถิน เข้ากัน โอ้ย กินไปนำ เฮียไปนำ โอ้ย จักอีซ้าย จักอีขวา เอา สองโต สองโตนะครับ เดี๋ยว โอ้ย เอา คอก็ได้ ทั้งกินทั้งฮ้อง สองตัวสุดท้ายพี่น้อง โอ้ย จบไปแล้ว สำหรับคลิปกินเหลากุ้งสดเนาะพี่น้อง ไผมักก็กดไลค์กดแชร์กดติดตามบ่าวบุญต้องไว้เด้อ คลิปหน้าบ่าวบุญต้องสิพาไปกินหยังเนาะ ฝากเด้อทุกคนเด้อ ฝากกดไลค์กดแชร์ให้แหน่ คลิปนี้ไปก่อน คลิปหน้าพ้อกันใหม่ บ้านสวนสบายดี